안녕하세요. 행복한 집 대표입니다. 제가 있는 곳은 서울시 송파구 송파동에 있는 건물 리모델링 현장입니다. 저희 행복한 집에서 진행해드린 건물 리모델링 현장을 보여드리겠습니다. 먼저 이쪽 건물을 보여드리겠습니다. 1986년 39년 전에 지어진 건물이고요. 가까이서 보시면 1층, 2층, 3층, 4층 건물입니다. 건물 외벽이 타일로 마감이 되어 있고요. 창을 보시면 알루미늄 단창입니다. 오래된 모습을 보실 수 있고요. 지금은 전부 공실입니다. 다 비어 있고요. 바로 옆에 있는 건물은 저희 행복한 집에서 진행해 드린 건물입니다. 가까이 가서 보여드리겠습니다. 네, 먼저 이 건물을 보시면 전체가 비어 있습니다. 문이 닫혀 있고요. 공실입니다. 같은 해에 지어진 동일한 건물인데요. 이쪽에서 보여드리겠습니다. 네, 리모델링 후의 모습입니다. 왼쪽 건물과 오른쪽 건물은 같은 4층짜리 건물이고요. 또 벽 마감이 똑같이 타일로 되어 있습니다. 시공 전에는 이 건물도 알루미늄 단창이었고 외벽이 타일로 마감이 되어 있었습니다. 지금 보시면 창문이 전체 교체가 되어 있고요. 외벽은 석재로 마감이 되어 있습니다. 아래쪽은 패널로 마감이 되어 있고요. 지금은 공실이 하나도 없습니다. 리모델링 전에는 2층, 3층, 4층은 교회가 있었고요. 교회가 나가시고 지금은 3층, 4층은 스테이, 숙박시설로 이미 들어와 있습니다. 그리고 2층은 비어 있었는데 최근에 병원이 들어와서 공사를 하고 있는 중입니다. 1층에는 매장이 2개가 있고요. 지하에는 당구장이 있습니다. 전체 건물이 공실이 없습니다. 가까이 가서 보여드리겠습니다. 여기는 건물 중앙이고요. 이쪽에는 주차장 들어가는 골목이고요. 보시면 깨끗한 모습을 보실 수 있습니다. 창문은 이중 단열창으로 시공하였고요. 외벽은 대리석 석재로 마감을 하였습니다. 안으로 들어가서 자세히 보여드리겠습니다. 여기는 출입구이고요. 이 건물은 엘리베이터가 없습니다. 아래쪽을 보시면 마감을 대리석으로 하였고요. 문도 새롭게 교체하였습니다. 그리고 바닥을 보시면 전에는 그냥 시멘트 바닥이었는데요. 바닥을 저희가 포세린 타일로 시공하였고요. 벽을 보여드리겠습니다. 벽을 보시면 타일로 마감이 되어 있는데요. 전에는 하얀색 페인트로 마감이 되어 있었습니다. 그래서 벽 전체를 타일로 마감을 하였고요. 이쪽 벽을 보시면 여기도 타일로 마감을 하였습니다. 난간을 보시면 난간도 철거하고 새로 시공하였고요. 위로 올라가 보겠습니다. 네, 여기는 남자 화장실입니다. 이 문을 보시면 지금 강화 유리 문이고요. 전에는 방화 철문이었습니다. 철거하고 강화 유리 도어로 설치하였습니다. 네, 안으로 들어가 보겠습니다.
예, 화장실 전체 철거하고 방수한 다음에 시공을 하였습니다. 예, 벽을 보시면 가로 세로 600짜리 포세린 타일이고요. 예, 창문을 보시면 여기도 알루미늄 단창이었습니다. 철거하고 예, 이중창으로 시공하였고요. 소변기는 3개가 있습니다. 예, 센서 있는 소변기이고요. 베린바스 제품으로 시공하였습니다. 칸막이도 강화 유리로 3개 설치하였고요. 예, 바닥을 보여드리겠습니다. 바닥을 보시면 벽과 동일한 예, 가로세로 600짜리 포세린 타일입니다. 일체감 있는 화장실로 시공하였고요. 이쪽을 보시면 큐비클 칸막이로 시공하였습니다. 안쪽을 보시면 예, 양변기가 있고요. 예, 베린바스 제품으로 시공하였습니다. 예, 휴지거리가 있고요. 핸드폰을 놓을 수 있는 휴지거리입니다. 예, 이쪽에도 양변기가 있고요. 베린바스 제품 예, 양변기로 설치하였습니다. 예, 이쪽에는 청소할 수 있는 수채가 있고요. 청소 도구가 비치되어 있습니다. 천장을 보여드리겠습니다. 천장을 보시면 SMC 천장재로 시공하였고요. 메릿등으로 등을 설치하였습니다. 네, 세면대를 보여드리겠습니다. 세면대를 보시면 2구짜리 카운터 세면대이고요. 예, 물이 잘 나오고 있네요. 예, 거울도 예, 통유리로 설치하였습니다. 수건거리가 있고요. 핸드타올 함이 있습니다. 예, 이 화장실은 전체 철거하고 방수한 다음에 예, 대형 타일, 포세린 타일로 시공하였습니다. 전체적으로 깨끗한 모습을 보실 수 있고요. 시공 전 사진과 시공 후의 영상을 보시고 예, 많은 연락을 주세요. 여기는 2층입니다. 예, 3층으로 올라가 보겠습니다.